같이 다듬어서 쌀국수가 끝나고 세야 이거 좀 집혀놓고 한 사람 앞에 이거 먹고 있으면서 먹는 건데 이제 비비는 거니까 조금 더 들지. 이렇게 해서 이제 우르르 끓이냐? 한 번 더. 끓으면. 한번 더 기어 들어가네. 이제야 무슨 거 아무도 저리로 가자.
하는 애들 어우 냉기꺼 잘했겠네. 버무려서 애들 계속 주고 남면 요거는 남면 달래가 간장 간장에 어디 먹어보자. 싱거워. 어휴, 이거 내가 다 먹나? 이렇게 다 먹어? 야, 국수 먹고 와! 얼른 와! 바이바이. 국수 먹겠습니다. 비빔국수. 아우, 이것도 맛있어.
아이고 벌써 배불러. 그만 먹어야지. 한번 밥을 한번 먹어. 끝. 바이바이. 콕.